హలో ఫ్రెండ్స్, ఆగస్ట్ 2022లో ఇండియాలో లాంచ్ అయిన టాప్ 7 మోటార్ బైక్స్ గురించి తెలుసుకుందాం మరియు వాటి యొక్క అప్రాక్సిమేట్ ఎక్స్ షోరూమ్ ప్రైస్ గురించి తెలుసుకుందాం. నెంబర్ 1 BMW నుంచి K1600, దీని ప్రైస్ వచ్చేసి 33 లక్షలు అయితే ఉంది. నెంబర్ 2 BMW నుంచి 1250 RT, దీని ప్రైస్ వచ్చేసి 23,95,000 అయితే ఉంది. నెంబర్ 3 హార్లే డేవిడ్సన్ నుంచి నైట్ స్టార్, దీని ప్రైస్ వచ్చేసి 14,99,000 అయితే ఉంది. నెంబర్ 4 ట్రియంఫ్ నుంచి బొన్నివేలే స్పీడ్ మాస్టర్, దీని ప్రైస్ వచ్చేసి 12,35,000 అయితే ఉంది. నెంబర్ 5 ట్రియంఫ్ నుంచి బొన్నివేలే బొబ్బర్, దీని ప్రైస్ వచ్చేసి 12,35,000 అయితే ఉంది. నెంబర్ 6 హోండా నుంచి CB300F, దీని ప్రైస్ వచ్చేసి 2,26,220 అయితే ఉంది. నెంబర్ 7 రాయల్ ఎన్ఫీల్డ్ నుంచి హంటర్ 350, దీని ప్రైస్ వచ్చేసి 1,49,000 అయితే ఉంది. సో ఇలాంటి ఇంట్రెస్టింగ్ ఇన్ఫర్మేషన్ వీడియోస్ మరియు అలాగే టెక్నికల్ వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోండి.